ม่วนแต๊เนาะป้ออุ๊ยเนาะ ซึงนี่นะ ง่อมหาขี้เก่าขี้หลังเน่อป้ออุ๊ยเน่อ ป้ออุ๊ยเปิ้นดีดซึงได้ ง่อม ปี๋ใหม่นี่นะ แต่ก่อนนี่ก็ก๋ำซึงเนี่ย ถ้าดีดซึง ตะกี้เฮาฟังเพลงดอกไม้จันทน์อีกอะ โห จื้อเพลงอย่างมั่ว เจเจเปิด แล้วก็สองเพลงตะกี้ ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น ป้อกุศล กมลสิงห์ เป๋นผู้ขับฮ้อง แล้วก็ติดต่อติดต๋ามหลามตวยไปด้วย ป้ออุ๊ยก็ก๋ำซึงมาดีดเหียกำ เสียงซึงเปิ้นม่วนแต๊ป้ออุ๊ยแต๊ เพลงปราสาทไหวนี่นะ ม่วนแต๊อุ๊ยแต๊ ก็เดี๋ยวอุ๊ยไปไหนเต๊อะเน่อ จบมาก้อยดีดแถมกำเน่ออุ๊ยเน่อ มาเข้าช่วงตี้สองของรายการสารธรรมยามแลง ยังอยู่กับอาตมาภาพสามเณรรัก ปัญโญนันท์ เหมือนเดิมนะ แล้วก็หลวงลุงชัยวัฒน์ นาคเสโน แล้วก็เจเจ วันนี้บ่ง่อม วันนี้ยังแควนน้อย วันนี้เปิ้นมาฮ่วมกั๋น หลวงลุง แล้วก็เจเจ วันนี้ก็ยังแควนน้อย อบอุ่นน้อย ได้จอดอู้กั๋นพ่อง ฮะ ต๋ามกู้เตื้อนี่ มันพักบ่ได้ เพราะต๋ามกู้เตื้อมี แต่ว่าจะพักก็วิทยุมันจะดับ ก็เลยบ่พักบ่เพิกมันละ ว่าไปดุดๆ เพราะว่าบ่มีใผเปิดเพลง เฮาก็เลยจ๋ำเป๋นจะต้องว่า วันนี้ยังแควนน้อยมีเจเจเข้ามาฮ่วมเปิดเพลงคั่นรายก๋าน เฮาก็อุ่นใจ๋หน่อย ได้ฉันน้ำไป เตียวไปเตียวมาเหียร่อม แวดไปเนี่ย แวดวงบันเทิงห้องส่งเนี่ย จะไปตางนอกเฮาก็บ่ฮู้ตี้ แวดวงบันเทิงเอาห้องส่งเนี่ย ศรัทธาญาติโยม เนาะ วันนี้เฮามาฟังนิทานกั๋นดีกว่าเนาะ ฟังเรื่องอื่นก็เครียดแต๊ ญาติโยม เฮาฟังนิทานดีกว่าเนาะ วันนี้อาตมาจะเอานิทานจากหนังสือเรียนภาษาไทย ป.4/2 บทตี้ 28 นะ ถ้าใผได้อ่านหนังสือมานะมานีเนี่ย บทนี้เป๋นบท 28 จื้อว่า หนุมานลองดี แล้วถ้ามีเวลาอาตมาจะต่อด้วยน้ำบ่อน้อย เพราะว่ามันเป๋นเรื่องต่อเนื่องกั๋น อาตมาอาจจะ ภาคนี้ รอบนี้ ถ้าเปิดสายน้อย ก็บ่ว่ากั๋นเนาะ ศรัทธาญาติโยมเนาะ ถ้าเฮาจะเล่า เฮาจะเอาไปไว้ หยุดไว้ มันก็ขาดตอนนะเมาะ ศรัทธาญาติโยมก็ก่ำลังฟังม่วนๆ นี่นะ เฮ้ เฮาจะยาวเหยียดเฉียดเมืองใต้กั๋นไปเลยเนาะ ยาวเหยียดเฉียดเมืองใต้ แล้วเฮาก็มาเปิดสายกั๋นเมื่อลูน ต้านตะกี้ศรัทธาญาติโยม ขอบคุณเน่อ ขอบคุณ แล้วก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ อำเภอดอยสะเก็ด เปิ้นก็มาหื้อข้อคิด เปิ้นว่า ถ้าเก็บอันผักขี้เหล็กนี่นา เปิ้นว่าอี้นะ ถ้าเก็บผักขี้เหล็กนี่ ถ้าว่าเก็บเมื่อเจ๊าเก็บ หื้อยืนอยู่ภาคตะวันตกเก็บ ถ้าว่าเก็บเมื่อแลง หื้อยืนอยู่ภาคตะวันออกเก็บ บ่หื้อเงามันฟาดกั๋น อันนี้ตุ๊ลุงมานิตเน่อ เอ๊ะ ตุ๊ลุงจะก๋ำ ตุ๊ลุงจะแนบ่ากอกไว้ถ้า หลวงพ่อจะแนบ่ากอกไว้ถ้า ห้าปักห้ากิ๋นนี่เฮียนกู้บ่ ปากมันตึงบ่ดี เอาฟังนิทานกั๋นเน่อ แม่จันโสม ตะกี้บ่ได้โทรสักกำเน่อ แม่จันโสม แม่อายนะ แม่จันโสมกัดแม่สาว ก็เดี๋ยวโทรมาเน่อ แม่จันโสมเน่อ มาเห่อตวยกั๋นนะ วันนี้อาตมาก็จะเอานิทานจากเรื่องรามเกียรติ์ ในหนังสือรามเกียรติ์ตอน บทตี้ 28 เนี่ย หนุมานลองดี แล้วก็น้ำบ่อน้อย อันนี้เป๋นหนังสือ ป.5 ภาษาไทย ป.5/1 บทตี้ 7 น้ำบ่อน้อย มันเป๋นนิทานต่อเนื่องกั๋นเนาะ อาตมาก็เกยเล่าละ แล้วก็สะพ่องเปิ้นก็บ่ได้ฟัง ถ้าญาติโยมตี้เปิ้นเกยอ่านหนังสือ ถ้าเปิ้นเฮียนมานะมานีอะ เปิ้นจะจ๋ำ ถ้าเฮาลืมน้อยเดียวเต้านั้น เปิ้นก็ อ๋อ เกยได้อ่านละ ถ้าว่าใผบ่ได้อ่านมานะมานีนี่ก็จะบ่เข้าใจ๋ ฟังอาตมาเล่าอย่างเดียว บัดนี้เป๋นจะเล่านิทานอี้เต๊อะเนาะ เล่านิทานนี่เนาะ หยุด จะฟังก่อ อู้ ก็เล่าไปแหละ เอาละศรัทธาญาติโยม อันนี้เฮาจะมาเล่าบทเรื่องหนุมานลองดีก่อนเนาะ เล่าเรื่องหนุมานลองดีก่อน อันนี้มาจากหนังสือรามเกียรติ์ หนังสือภาษาไทย ป. 4/2 หน้าตี้ 1 บทตี้ 28 บทตี้ 28 คือชื่อเรื่องว่าหนุมานลองดีพระนาฏฤๅษี เอาหื้อคำเต็มมันนะ หนุมานลองดีพระนาฏฤๅษี เรื่องราวจะเป๋นอย่างใดนั้น เจิญศรัทธาญาติโยมได้ฟังกั๋น หนุมานก็คือลิง หนุมานนี่เป๋นพญาลิง เป๋นลิงตี้มีอิทธิฤทธิ์ อิเต๊อะเนาะ บ่ใจ้ลิงธรรมดานะ เป๋นลิงตี้มีอิทธิฤทธิ์ เป๋นทหารเอกของพระราม พระรามใจ๊ไปไหนก็ได้หมด ว่าอั้น ใจ๊ไหนได้หมด หนุมานจึงหื้อรางวัล อย่างเช่นแหวนเป๋นต้น แต่ด้วยเหตุอย่างตี้ว่านะ ทศกัณฐ์ลักปานางสีดาไป ฉะนั้นก็มีก๋านสงคราม มีก๋านต่อสู้กั๋นหลายครั้งหลายหน เพราะว่าพระรามอยากได้นางสีดาคืน ก็ใจ๊หนุมานเนี่ย ไปทำลาย ไปอะหยังต่างๆ เปื้อจะไปฮบกับพลยักษ์ของทศกัณฐ์เนี่ย หนุมานก็เป๋นฝ่ายชนะสรวด ฝ่ายชนะเสมอมา พระรามจึงถอดแหวนหื้อเป๋นรางวัล แล้วก็มีแหมวันนึ่งเนี่ย พระรามก็ใจ๊หื้อหนุมานว่า เออ หนุมานเฮ้ย เจ้าจงไปสืบว่านางสีดาอยู่ตี้ไหนเน่อ จงไปสืบหา ถ้าได้ความอย่างใด จงเอาภูษากับธรรมรงค์นี้ถวายแก่นางสีดาเหียกำ ญาติโยมจะเข้าใจ๋ก่อ กำว่าภูษากับธรรมรงค์ ก็ถวายผ้ากับแหวน ศรัทธาญาติโยม ภูษาแปลว่าผ้า ธรรมรงค์ก็คือแหวน หื้อเอาผ้ากับแหวนนี้ไปถวายนางสีดากำเน่อ หนุมานก็ฮับกำบัญชาของพระราม วันนั้นหนุมานชาญสมรกระบี่วานรเหาะมาโดยเร็ว ปะเท่ง ปะเท่ง เท่ง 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 เอ๊ะเหรอ ไอ้เปิ้นมีประกอบฉากนะ เปิ้นมีประกอบฉากเนี่ย หนุมานชาญสมรกระบี่วานรกลับชาติมาเกิด ปะเท่ง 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 เท่ง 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 เออ เนาะ อ่ะ จะนอกเรื่องไปอะ เดี๋ยวเวลาจะบ่ปอ หนุมานก็เลยทูลลาพระราม แล้วก็เหาะมุ่งหน้าเปื้อจะไปในกรุงลงกา เปื้อจะไปเซาะหานางสีดา กรุงลงกานี่ก็คือเป๋นเมืองแห่งทศกัณฐ์ เพราะว่าทศกัณฐ์นั้นลักปาเอานางสีดามาละไว้กรุงลงกา หนุมานก็เหาะไป เหาะโดยอากาศ เหาะวิววิววิว ผ่านอาศรมศาลาของพระนาฏฤๅษี เมื่อผ่านอาศรมของพระนาฏฤๅษี หนุมานก็มาส่องผ่อ เนาะ อยู่ตังบนนะ อยู่ตังบนส่องลงลุ่ม หันหลังคาอาศรมของพระนาฏฤๅษี หนุมานก็เลยกึ๊ดว่า เอ๊ะ อาศรมศาลานี่เป๋นของใผ อันนี้มันแสดงว่าถ้าคนจะมาอยู่อย่างก๋างป่านี่ ผ่อ ตุ้มหนังเสือเหีย ลายขุยหยุ่ย จะว่าเสือก็บ่ใจ้ จะว่าหยังเนี่ย จะว่าสัตว์ก็เหมือนคน จะว่าคนก็เหมือนสัตว์ มันถ้าจะเป๋นยักษ์เป๋นมาร แหม อย่างนี้มันต้องพิสูจน์ อย่างนี้มันต้องพิสูจน์ พิสูจน์ เย่ หนุมาน แสดงว่าปู่ตั๋วนี้จะต้องเป๋นยักษ์ เพราะคนจะบ่สามารถจะอยู่ในป่าได้ มันต้องลอง ดูกู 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 เห็นเหรอ หนุมาน เหาะลงมา แต่งเข้าไปหาพระนาฏฤๅษี โอ้ ท่านนักพรตผู้เจริญ ท่านมาอยู่นี่เมินแล้วกาหา เห็นเหรอ พระนาฏฤๅษีก็บอกว่า เฮาอยู่นี่มาเมินแล้ว และว่าแต่เจ้าลิงน้อย โห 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 ว่าลิงน้อยได้จาใด เฮาเป๋นทหารเอกของพระรามนะ เฮาจื้อว่าหนุมาน เฮาเป๋นทหารเอก จะไปว่าลิงน้อยธรรมดาเน่อ เห็นเหรอ อ๋อ ต้านเจ้าทหารเอก เจ้าลุกตี้ไหนมา ก็ลุกตี้กองทัพของพระรามนี่แหละ จะไปกรุงลงกา เปื้อจะไปสืบหานางสีดาต๋ามกำบัญชาของพระราม แต่ว่าเดี๋ยวนี้มันค่ำละ ข้าขอนอนนี่สักคืนได้ก่อ เอ๊ะ พระนาฏฤๅษีก็ว่า ก็บ่เป๋นหยัง เอ้า นอนเต๊อะ นอนนี่เลย วันพูกก้อยไป หนุมานก็ เดี๋ยวเจอกูแน่ เดี๋ยวเจอดีกูแน่ เฮ้อ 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 นี่เหรอ เดี๋ยวเจอกูแน่ ว่าจะเป๋นยังไง รู้จักหนุมานน้อยไปเสียแล้ว อิลู พระฤๅษีก็เลยปล่อยหื้อหนุมานเอานอนต๋ามสบายเน่อ ข้าจะไปสวดมนต์ พระฤๅษีก็เข้าไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ เอี้ย พระฤๅษีไปนั่งสวดมนต์ หนุมานก็เลยได้โอกาส ก็เลยเนรมิตตั๋วเก่าเนี่ย หื้อใหญ่กับศาลา แล้วก็ฮ้องอุทรว่า เอ๊ะ ศาลาหลังนี้อย่ามากีดแต๊กีดว่า ศาลาหลังนี้น้อยล้ำไป บ่ปอนอน พระฤๅษีก็อะหยังกั๋นนี่ มาเอะ ใผมาเอะอะโวยวายว่าศาลาบ่ปอนอน ก็เลยส่องผ่อ ก็ฮู้ว่าหนุมานเนี่ยมาลองดีละ อ๋อ ไอ้ลิงน้อยนี่กะ ตั๋วมันก็บ่ใจ้หาใหญ่ มันอันนี้มันเนรมิตเปื้อมันจะลองดีกับเฮา เออ หนุมานก็ฮ้องอยู่หั้นนะ ออกมาผ่อหน้อยก้า ใผเป๋นเจ้าของศาลาหลังนี้ แป๋งหยังน้อยล้ำเหลือ มันบ่ปอนอน มันบ่ปอนอน พระฤๅษีก็ เรื่องหยังกูจะไป ไอ้ลิงน้อย ไอ้หน้าวอก เรื่องหยังกูจะไป กำเดียว พระฤๅษีก็มีอิทธิฤทธิ์เหมือนกั๋นนี่ พระฤๅษีก็จึงเนรมิตศาลาหื้อใหญ่มาแถมหลายห้อง เอา นอนเหีย ใหญ่แล้ว ศาลานี้คงจะปอนอนละ แล้วจะไปยุ่งแถมเน่อ กูจะสวดมนต์ พระฤๅษีก็เข้าไปไหว้ เข้าไปสวดมนต์เนี่ย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสา หนุมานก็ยังบ่หายซ่าเตื้อ มันต้องเจอนักๆ เนี่ย ฤๅษีตั๋วนี้มันต้องเจอเฮานักๆ เนรมิตตั๋วแถม ใหญ่กับศาลาแถม เอ๊ะ ศาลาหลังนี้อย่ามากีดแต๊กีดว่า มันบ่ปอนอน พระฤๅษีก็สวดมนต์ปุดเกิ่งปุดก๋าง โอยเนาะ มันอย่างใดล้ำเหลือก็ลิงตั๋วนี้ พระฤๅษีก็ เอ๊ะ เนาะ ไปส่องผ่อก็หันหนุมานเนรมิตตั๋วใหญ่กับศาลาแถม พระฤๅษีก็บ่ไหวนี่ละ พระฤๅษีก็มีดีเหมือนกั๋นนี่ เนรมิตใหญ่แถม 10 เต้าตั๋วของศาลา เอ้า นอนเหีย พระฤๅษีก็ไปสวดมนต์แถม สัมพุทเท อะถะวีสัญจะ ทวาทะสัญจะ สะหัสสะเก ปัญจะสะตะสะหัสสานิ นะมามิ ศิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ หนุมานยังบ่หยุดเตื้อ เนรมิตตั๋วหื้อใหญ่กับศาลาแถม แล้วก็บอกว่า เอ๊ะ ศาลาหลังนี้บ่ปอนอน บ่ปอนอน มันกีด มันน้อย โอ้ พระฤๅษี เหลืออดแล้วเน่อ เหลืออดแล้วเน่อ ตะบะกูจะแตกแล้วเน่อ มันจะมอกใดล้ำเหลือหา ถ้าขืนฮบกั๋นอย่างอี้ต่อไปก็บ่ต้องหลับต้องนอนกั๋นละกะ พระฤๅษีก็เลยเนรมิตหื้อฝนตก เมื่อหนุมานโดนน้ำฝน ก็หนาว ร่างก๋ายตี้ใหญ่ไปก็หดลงเต้าเดิม หดลงเต้าเดิม อุ๊ยฤๅษี อุ๊ยฤๅษี ต้านอาจ๋ารย์ ขอสุมาเต๊อะ ข้าขอหิงไฟน้อย เพราะว่าฤๅษีปู๋จาไฟแล้วเนาะ ขอหิงไฟน้อย ขอหิงไฟน้อย พระฤๅษีก็รำคาญแต๊บ่าวอกน้อยนี่ ก็เลย เอ้า มึงจะเข้ามาก็เข้ามา หนุมานก็จึงเข้าไปหิงไฟ เมื่อเข้าไปหิงไฟได้ฮับไออุ่นจากก๋องไฟแล้ว หนุมานก็จึงหลับไป เมื่อหลับไป ทีนี้ทีมึง ตะกี้ทีมึง ทีนี้จะเป๋นคิวของกูพ่อง พระฤๅษีก็เลยเอาธารกรหรือว่าไม้เต๊านะ เอาธารกรหรือว่าไม้เต๊าเนี่ย ไปโยนไว้ตี้สระน้ำหรือว่าหนองสระ แล้วก็บอกกับธารกรหรือว่าไม้เต๊านั้นว่า วันพูกถ้าลิงตั๋วนี้มากิ๋นน้ำ หื้อมึงเป๋นปิงเกาะก๋างมัน เกาะแน่นๆ อย่างใดก็จะไปป่อย ไม้เต๊าหรือว่าธารกรนี่ก็ฮู้กำหั้นนะ ฮับกำต้านพระฤๅษี หนุมานหลับไปสะดุ้งตื่นมา โอ้ แจ้งแล้วลูนี่ ก็เลยไปอาบน้ำล้างหน้าไปกิ๋นน้ำตี้หนองสระ เมื่อหนุมานไปกิ๋นน้ำ ไปบ้วนปากล้างหน้า แล้วก็กิ๋นน้ำเข้าไป ธารกรหรือว่าไม้เต๊านี่ก๋ายเป๋นปิงเกาะก๋างหนุมาน ทำหื้อหนุมานนี่กั๋ว ทั้งกั๋วทั้งจ๊ะ ว้าย เอ้ย จ้วยหน้อย ซอยข้อยแน่ ซอยข้อยแน่ ปิงเกาะข้อย เอี้ย ธารกรหรือว่าไม้เต๊านี่ก็บอก อ๋อ เกาะก้อยกะ ก็เลยเกาะหื้อแน่นๆ เฮ้ย เฮ้ย ปิงเกาะเว้ย เนี่ยใด ทั้งดึง ทั้งกระชาก ก็แหล่งดึงมันก็แหล่งยืดดืด แหล่งดึงมันก็แหล่งยืด แหล่งจักมันก็แหล่งเกาะ เอาแล้วกำนี้ หนุมานหมดปัญญาแล้วกำนี้ โอ้ย ต๋ายแล้ว ต๋ายแล้ว ก็เลยกึ๊ดเถิงพระนาฏฤๅษีขึ้นมา โล่นมา ต้านอาจ๋ารย์ ต้านอาจ๋ารย์ จ้วยหน้อย ต้านอาจ๋ารย์ จ้วยหน้อย มาเยียะหยังแถมล่ะ เอ้ย ปิงเกาะก๋างผม ต้านอาจ๋ารย์ เฮ้ย จ้วยหน้อยเต๊อะ เฮ้อ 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 จะไปเฮ้อแต๊นะ เฮ้อ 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 โอ้ย โอ้ย ต้านอาจ๋ารย์ เฮ้ย ผมจะต๋ายแล้วนะ เฮ้อ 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 โอ้ย เยียะหยังล่ะ ยังบ่แผลงฤทธิ์แถมล่ะ ทีตะคืนนี้เฝ้ามากวนอยู่ตลอดเวลา อันนี้ปิงเต้าบ่าหยัง ยังบ่แกะออก มันแกะบ่ได้ แหล่งดึงมันก็แหล่งยาวขึ้นไปติ๊กๆ แหล่งจักมันก็แหล่งบ่ออก ต้านอาจ๋ารย์จ้วยผมหน้อยเต๊อะ อี้เหรอ หาว่าอวดฮู้ มีอิทธิฤทธิ์ บ่ใจ้กา เอาแหละ เอาออกแหละ มันเอาออกบ่ได้แน่ ต้านอาจ๋ารย์ จ้วยผมหน้อยเต๊อะ เฮ้อ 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 จะไปฟั่งเฮ้อแต๊นะ เฮ้อ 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 โอ้ย ต้านอาจ๋ารย์นี่ก็ได้แต๊ โอ้ย พระนาฏฤๅษีก็เลยเอามือเอื้อมมือไปเด็ดปิงออก ปิงนั้นก็เลยกลับก๋ายเป๋นธารกรหรือว่าไม้เต๊าอย่างเก่า หนุมานได้ฮับบทเรียนว่าจะไปลองดีกับคนใหญ่ ก็เลยขอสุมาพระฤๅษี กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ตี้ข้าพเจ้าหนุมานได้ล่วงเกินต้าน อาจ๋ารย์พระมุนีฤๅษี ขอพระมุนีฤๅษี ต้านอาจ๋ารย์แห่งข้าจงเมตตากรุณามุทิตาอุเบกขา ข้าขอหื้อเมตตา ขอสุมาลาโต้ษ ขอละอดโต้ษแก่ข้าแด่เต๊อะ วันตามิ ภันเต สัพพัง อะปะราธัง แล้วพระฤๅษีก็เลยบอกว่า อ้าว จะไปไหนก็ไปไป แล้วจะไปลองดีเปิ้นแหมเน่อ เวลาหันตี้หันใผอย่างใดก็จ้าง จะไปกึ๊ดลองดีแถม ครับ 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 อี่หล่อ หนุมานก็เลยลาพระนาฏฤๅษี ไปกรุงลงกา อันนี้บทตี้ 28 ของหนังสือ ป.4 นะ จื้อเรื่อง จื้อต๋อนว่า หนุมานลองดีพระนาฏฤๅษี ต่อไปเป๋นบทตี้ 7 ของหนังสือภาษาไทย ป.5/1 เล่มตี้ 1 จื้อว่าน้ำบ่อน้อย อันนี้ต่อเนื่องกั๋นนะ ต่อเนื่องกั๋น อาตมาจะบ่พักละ อาตมาจะเล่าไปเลยเนาะ เมื่อหนุมานลาพระนาฏฤๅษีแล้ว ก็เหาะไปยังกรุงลงกา เปื้อไปเซาะหานางสีดา เมื่อหนุมานปะนางสีดาก็เลยถวายภูษากับธรรมรงค์ อย่างตี้อาตมาว่าตะกี้นะ ถวายผ้ากับแหวน ภูษาแปลว่าผ้า ธรรมรงค์แปลว่าแหวน เมื่อถวายผ้ากับแหวนแก่นางสีดาแล้วก็เล่าหื้อนางสีดาฟัง นางสีดาก็ว่า เออ ขอบใจ๋อัน ขอบใจ๋เน่อหนุมาน หื้อเจ้าไปทูลตุ๊ เจ้าปี้รามตวย ว่าข้าเนี่ยยังเป๋นผู้บริสุทธิ์เสมอ บอกหื้อเจ้าปี้รามตวยว่าบ่ต้องเป๋นห่วง ข้าสบายดี แต่หนุมานบ่ปิ๊ก หนุมานก็เมื่อถวายผ้ากับแหวนแก่นางสีดาแล้วก็เที่ยวเอี่ยวฆ่าเอี่ยวฟันไพร่พลยักษ์ตังหลาย เออ ไล่ฆ่าไล่ฟันหมู่ไพร่พลยักษ์ตังหลายล้มต๋ายเป๋นจ๋ำนวนมาก เพราะว่าหนุมานนี่มีความแค้นหรอ ไล่ฆ่าไพร่พล ไล่ฆ่าพลเมืองของทศกัณฐ์ล้มต๋ายเป๋นจ๋ำนวนมาก ลักเป็ด ลักไก่ ลักหมู ลักหมา ทศกัณฐ์ ของหมู่ไพร่พลนั้นมากิ๋นพ่องกา ขว้างเฮือนเปิ้นกา ได้ฮับความเสียหาย ทำหื้อทศกัณฐ์โขด ทศกัณฐ์นี่โขด โอ๊ย ไอ้ลิงตั๋วน้อยนี่มาทำยุ่งแถมแล้ว เมื่อใดเขาจะต๋าย ต๋าย ต๋ายกั๋นแฮะฮะ ใผมีวิธีอย่างใดตี้จะฆ่าลิงตั๋วนี้พ่อง ถ้าใผมีวิธีใดตี้จะฆ่าลิงตั๋วนี้ บอกหื้อกำ จะหื้อ 30,000 เอ้ยเหรอ หนุมานก็เลยบอกกับทศกัณฐ์ว่า แอนตัส ต้านทศกัณฐ์ ต้านจะฆ่าเฮาด้วยมีด ปืน หอก ดาบ อาวุธไฟ โนเวย์ เซเว่นเวอร์ เพราะว่าเฮาเป๋นทหาร เฮาเป๋นลูกลม เฮาเป๋นลูกพระพาย ก็คือเฮาเป๋นลูกลม กำว่าลม เฮาเป๋นเจื๊อจ้าดลิงลม เฮามันมีวิชาตั๋วเบาอยู่แล้ว ศัสตราวุธต่างๆ เหรอ จะมาทำอันตรายเราได้ บ่มีทาง บ่มีทาง เป๋นจั่งใดก็บ่มีทาง แต่ว่าถ้าต้านจะฆ่าเฮานี่นะ มีวิธีเดียวเต้าอั้น จะฮับได้ก่อ จะทำได้ก่อ ถ้าบ่อั้นเฮาบ่ต๋ายนะ เออ ได้ คะแนนบอกมาเต๊อะ นี่เหรอ ขั้นแรก ขั้นแรกนะ จ๋ำไว้เน่อ เออ เอางิ้วกับสำลี เอามาปอกตั๋วเฮา ปอกหื้อมันหนาๆ จะทำได้ก่อ ได้ งิ้วและสำลีของเฮามีนัก เออ เอาปอกตั๋วเฮานักๆ เลย อันนี้วิธีก๋านขั้นแรกตี้จะฆ่าเฮา ไม่งั้นเราไม่ต๋าย สิบอกหื้อ เออ แล้ววิธีต่อไปลอ วิธีตี้สอง เอาผ้าจุ๊บน้ำมัน แล้วเอาปอกตั๋วเฮาไว้แหมทีนึ่ง ได้ก่อ ได้ เนี่ย แล้วก็แถมวิธีสุดท้าย เอาเฟือง เอาฟางข้าวนี่นะ เอาเฟืองเนี่ย มาปอกตั๋วเฮาไว้ เอาจ๋นปุ้มปุกลุกอะ บ่หันตั๋วเฮาก็แล้วกั๋น แล้วก็ต้านจงจิไฟ เมื่อนั้นแล ร่างก๋ายของเฮาก็จะไหม้ เฮาก็จะต๋าย ถ้าศัสตราวุธ อาวุธอย่างอื่น เฮาบ่ต๋ายดอก ทศกัณฐ์ก็หลงเจื้อนะ นึกว่าหนุมานอู้แต๊ ก็เลยสั่งหื้อทหารตังหลาย เอางิ้วกา เอาสำลีกา เข้าปอกตั๋วหนุมาน เอาจ๋นปุ้มปุกลุกอะ จ๋นบ่หันตั๋วละ แล้วก็เอาผ้าจุ๊บน้ำมันแหมหลายๆ ผืน เอาเข้าปอกตั๋วหนุมาน มัดผ้านะแหมกำนึ่ง เออ แล้วก็เอาเฟืองมาใส่แหมจ๊านนึ่ง มัดแน่นหนา เมื่อหันว่าบ่มีตี้ป่องตี้ผิวแล้ว ทศกัณฐ์ก็เลยเอาหอกแก้วจิไปตี้เฟืองในตั๋วหนุมาน ไฟก็ลุกพรึบ เมื่อไฟลุกพรึบ หนุมานก็ เออ ดีใจ๋ เอ้ย ดีใจ๋จัง หนุมานก็เอี่ยวเผาโฮงจ๊างโฮงม้า เผาปราสาทราชมณเฑียรของทศกัณฐ์แหละกำนั้น กำนั้นก็ไล่เผาบ้านเผาจองของไพร่พลยักษ์ กำนั้นก็หมู่ยักษ์ก็โกลาหลโอลหม่านกั๋นละกำนั้น สะพ่องก็อุ้มหมาโล่น พ่องก็อุ้มแมวโล่น พ่องก็ขี่หลังป้อเมีย พ่องก็ขี่หลังแม่เมีย พ่องก็อุ้มแม่เมีย พ่องก็อุ้มป้อเมีย พ่องก็อุ้มหมา พ่องก็อุ้มแมว พ่องก็อุ้ม พ่องก็ก๋ำกระเปียด พ่องก็หาบก๋วย ก๋ำอันใดก็ได้อะ พ่องก็หวังว่าก้อมเป๋นลูก โอ้ ลูกกู เออ เปียก้อมหนังนี่นะ เอาก้อมหนังนะ หวังว่าลูกตั๋วเก่าอุ้มก้อมโล่น พ่องก็ขึ้นขี่หลังป้อเมีย พ่องก็อุ้มป้อเมีย โห มาอุ้มป้อเนี่ย โห ลูกเฮามีไหน พ่องก็อุ้มป้อเมียโล่น ละ ละ มาเพ่ละ เอ้ย มาหาป้อเพ่ มาหาป้อเพ่ อุ้มป้อเมียต้องย่อง โห ป้อมึงนะ ฮ้ายป้อ นึกว่าลูกเฮา โอ้ หมู่ไพร่พลต่างๆ ก็โกลาหลโอลหม่านกั๋นละกำนั้น พ่องก็โล่น พ่องก็ไห้ พ่องก็หุย พ่องก็ขี้ พ่องก็เยี่ยว เออ หนุมานก็เผา ไล่เผาหมดอะ โฮงจ๊าง โฮงม้า โฮงงัว โฮงควาย เล้าเป็ด เล้าไก่ อะหยังตี้เป๋นของพวก เป๋นของไพร่พลของทศกัณฐ์น่ะ หนุมานทำลายหมด ราบคาบ ยามนั้นทศกัณฐ์ก็ตกใจ๋ละ เออ เป๋นว่ากลของมัน เออ บ่วอก เปิ้นว่าวอกไว้ เนอะ เปิ้นว่าวอกฮอ เออ เป๋นว่ามันใจ๊กลอุบายอย่างอี้ เอา หื้ออย่างใดนี่ ทศกัณฐ์ อย่างใดนี่ ปะโต้ หมู่ทหารก็ หมู่ทหารกา จาวบ้านกา โกลาหลกั๋นอย่างตี้ว่านั้นนะ ทศกัณฐ์ก็เลยฮ้องนางมณโฑ มณโฑ ลุก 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 ไป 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 หนี เหีย นางมณโฑก็ลุกมาเนาะ โต้ งมขี้ต๋ายเลย อะหยังเจ้าปี้ อะหยังเจ้าปี้ ไปไหน โอ๊ย ไปไหน สูบ่หันกา ไฟไหม้บึดๆ สูบ่หันกา เนี่ย ไปไหนอะเจ้าปี้ จะไปมาถาม ถ้าสูจะไปก็บ่ไปเนี่ยเฒ่า สูจะไปก็บ่ไป อี้หรอ สูบ่ไป ข้าจะไปคนเดียวเน่อ ต๋ายนี่เน่อ เอ้ยกะ ต๋ามใจ๋เจ้าปี้เด้อ ข้าใค่หลับ อี้นี่ ทศกัณฐ์ก็เลยอุ้มนางมณโฑโล่น ทศกัณฐ์ก็เลยอุ้มนางมณโฑโล่น ป่อยหื้อหมู่ทหารสู้ชะตากรรมกั๋น หมู่ทหารหรือว่าไพร่พล ไพร่พลเมืองของตั๋วเก่าเนี่ย เผชิญชะตากรรม อย่างตี้ว่าตะกี้ พ่องก็ฮ้องรถดับเพลิง สะพ่องก็เปียแกลลอนลุ อย่าต่อยโป้ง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  หวังว่าก๋อง เออ มันตึงสะปะสะปานนะ เขาโล่นกั๋น หนุมานเมื่อเผาปราสาทราชมณเฑียร เผาอะหยังอะหยังของทศกัณฐ์เป๋นตี้เรียบร้อยแล้ว ก็เลยสลัดไฟออก สลัดไฟออกขว้าง ไฟในตั๋วดับหมด เหลือก้าป๋ายหางอะ ไฟติดป๋ายหางจุนๆ หนุมานเป่าก็บ่ดับ เอาก้นฮ่อนหื้อลมปั๊ดไฟก็บ่ดับ เอาลงน้ำ เอาลงน้ำไฟซ้ำบ่ดับ ไฟซ้ำติดเหลือเก่า หมู่พญานาคไล่ติด ต้านหนุมาน เอาไฟมาเผาน้ำเนี่ย เออ ข้าเขาอยู่บ่ได้ ต้านลงปะ ต้านออกไป ออกไปจากแม่น้ำนี่ เอา หนุมานเยียะอย่างใด ขึ้นบนฟ้า เหาะขึ้นบนฟ้า เหล่าเตวดาตังหลายก็บอกว่า โอ้ ต้านหนุมานเอาไฟมาอย่างนี้ก็เดี๋ยวจะมาเผาปราสาทเตวดาหมดแล้วกับ ลงไป เออ ลงไป หนุมานโจ๋นล่ะ โจ๋นด้วยเกล้าล่ะ นายพลโจ๋นแต้มล่ะ โจ๋นด้วยเกล้า ก็เลยกึ๊ดเถิงพระนาฏฤๅษีขึ้นมา ก็เลยเหาะจากกรุงลงกาเข้าไปหาพระนาฏฤๅษีแหมใหม่ ต้านอาจ๋ารย์ ต้านอาจ๋ารย์ จ้วยผมหน้อย อะหยังทำล่ะ มาหยังทำหม้อ โอ้ย ก็ผมเนี่ย ไปเผาปราสาทราชมณเฑียรของทศกัณฐ์ วอดวายไปหมดละ แต่บ่าเดี่ยวเนี่ยเหลือก้าไฟป๋ายหางเนี่ย เป่าก็ได้ เอาก้นฮ่อนลมก็ได้ ขึ้นฟ้าเตวดาก็บ่หื้อขึ้น ลงน้ำหมู่พญานาคก็เดือด มันไฟก็ซ้ำบ่ดับเนี่ย พอติดหางจุนๆ เนี่ย ขอต้านอาจ๋ารย์จ้วยกำเต๊อะ เฮ้อ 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 โอ๊ย จะไปเฮ้อแต๊นะ ขอจ้วยกำเต๊อะ เฮ้อ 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 โอ๊ย ต้านอาจ๋ารย์เนาะ ข้าจะหนีเสือไปปะจะเข้กั๋นนี่ เฮ้อ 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 ก็มึงเป๋นเปียวทหารเอกของพระรามบ่ใจ้กา เนี่ยยังบ่มีปัญญา ทหารเอกยังบ่มีปัญญา ไฟตะอี้บ่สามารถจะดับได้ น้ำบ่อน้อยเนี่ย มึงจะเอาไว้เยียะหยัง ใจ๊เยียะหยังบ่ใจ๊น้ำบ่อน้อยหื้อเป๋นประโยชน์เล่า เยียะหยังยังบ่ใจ๊น้ำบ่อน้อยดับไฟเล่า เออ ใจ๊น้ำบ่อน้อยดับไฟก่า หนุมานก็มาใคร่ครวญอยู่กำนึ่ง น้ำบ่อน้อยคือหยัง ก็เลยกึ๊ดใจ๋ว่า อ๋อ น้ำบ่อน้อยก็คือในปากเฮา น้ำบ่อก็คือน้ำลายเฮา เออ แต๊กวย ก็เลยเอาหางอมเข้าไป พอเอาหางอมเข้าไป ปรากฏว่าไฟดับ หนุมานก็ โอ้โห พระอาจ๋ารย์ กำบ่มีพระอาจ๋ารย์นี่หางข้าไหม้แล้วนี่ ขอบคุณเน่อต้านอาจ๋ารย์เน่อ ข้าจะไปแล้วเน่อ ต่อไปนี้ข้าจะหมั่นไปหาผลหมากรากไม้มาถวายต้านอาจ๋ารย์กู้เจ๊า กู้เจ๊า ขอต้านอาจ๋ารย์อยู่สัสดีมีโจคเน่อวะ เนี่ยคือต๋ำราของน้ำบ่อน้อยเน่อ แต่ใจ๊กะ ศรัทธาญาติโยม บ่ใจ้ใจ๊พร่ำเพรื่อนะ น้ำบ่อน้อยนี่นะ ใจ๊พร่ำเพรื่อก็บ่ได้เน่อ หน้าขี้จ๊ะ เขาจะจ๊ะหัว อันนี้ก็เป๋นนิทานเบาๆ จากหนังสือเรื่องรามเกียรติ์ ตอนหนุมานลองดีพระนาฏฤๅษี แล้วก็ตอนน้ำบ่อน้อยเน่อ ศรัทธาญาติโยม อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมเนาะ เออ เป๋นจาใดพ่องแห ได้ฟังแล้วม่วนก่อ แหม ม่วนอย่างใดก็ลองโทรมา อาตมาเปิดสายแหมช่วงนึ่งเน่อ อาตมาวางสายแถมช่วงนึ่ง ต๋อนนี้ 4 โมง 32 นาที 33 นาที ตอนนี้ 4 โมง 34 แล้วครับ อาตมาจะวางสายเน่อ ศรัทธาญาติโยม อาตมาจะวางสายไปเถิง 4 โมง 55 นาที 4 โมง เจริญปอน จ้าเจ้า แม่ แม่เพ็ญสู้ชีวิตเด้อ แม่เพ็ญคนสู้ชีวิตมาแล้ว เจ้า ม่วนแต๊ อยู่ทางโน้น ภาษากันน่าฟังด้วยกันแน่เด้อ เออ ขอบคุณเน่อ ฟังขึ้นเนี่ย เจ้า 98 นั่นนะ ขึ้น 98 98 ครับเจ๊ ขึ้น 98 อ้าว ว่า เจ้า เรื่องกำลังใจเน่อ เดินทางปลอดภัยเน่อ ครับ ขอบคุณแม่เพ็ญเน่อ เจ้า ไหว้สาเจ้า ครับ แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิต แล้ววันอังคารก่อเน่อ แม่เพ็ญเน่อ จะเอาเรื่องข้าวด่วนนะ ข้าวถงเปี๊ยวนั่นนะ วันอังคารเน่อ เจริญปอน ไหว้สาเจ้าลูกเณร แม่จัน เจ้า โอ้ เมินแล้วเน่อ เมินแล้วเน่อ บ่ได้ยินเสียงนะ มันเลี้ยงไก่บุญเนาะ ปล่อยเปิ้นโทรกะ ฟังเปิ้นกะ อ่ะ ฟังไปเรื่อยๆ เนาะ มันเลี้ยงไก่บุญเนาะ เล่านิทานได้ม่วนดีนะ อันนี้นี่แม่จันเกยอ่านเนาะนี่นะ เจ้า ผ่อหนังเปิ้นก็ม่วนเนาะ สวัสดีปี๋ใหม่ แม่เลี้ยงไก่บุญเด้อ น้ำบ่อน้อยนี่นะ ถ้าปิงก้อนนะ เฮาถมใส่มันก็ละแล้วล่ะ น่ากะ มันก็เป๋นยาเนาะ เออ นั่นเนาะ ไหนบอกคือ บางทีเฮาเอาหยังบ่ได้ไหนเนาะ เอาไหนบ่ได้ไหนนี่นะ เฮาก็อาศัยเอามันเนี่ยเนาะ เป๋นยา ครับ ครับ บางทีมันก็เป๋นยานะ เจ้า ครับ ครับ แม่น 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 ครับ สวัสดีแม่เลี้ยงไก่ เก็บผักชีไว้ก่อน วินหน้าไปตังตะวันตลอดเลยเนอะ ครับ บอกคือกำอ่ะ หน้ากา หน้ากานะแม่จันเนาะ เจ้า ชัดเจนดีเนอะลุงเณร หน้ากาเจเจ ฝากสวัสดีตวยเด้อว่ะ สวัสดีปี๋ใหม่เด้อ แม่เลี้ยงไก่บุญ ปี๋ใหม่เนอะเจเจ ครับ ขอบคุณแม่จัน แม่เลี้ยงไก่บุญ เจ้า ครับ ไหว้สา ขอบคุณนักๆ เนอะ เจ้า แม่จัน แม่จัน โอ้ แม่เลี้ยงไก่บุญอย่า ป้วนเนอะ มีก๋านมีงานแหมกำป้วนเนอะ ได้ปะกั๋นดีๆ นะ แม่จันเนอะ แม่จัน ไอ้หยังก็กองเสบียงเนี่ย หลวงลุงว่ากองเสบียง ก็วัดปากตางเจริญวันนั้นเนาะ เปิ้นเอาเมี่ยงมาหื้อ ได้กิ๋นเมี่ยงกับแม่จันนั่นน่ะ วันนั้นน่ะ ขอบคุณแม่จันเนอะ เจริญปอน นมัสก๋านเจ้า แม่จันสม เจ้า อมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเผือกกิ๋นข้าวสาร เออ อมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเผือกกิ๋นข้าวสาร เจ้า โอ้โห ท่องขึ้นใจ๋ขนาด อันเนี้ยง่ายดีแหละ อันเนี้ยง่ายดี เจ้า หมู่นั้นยาวๆ อยู่ หมู่นั้นยาว เจ้า เออ เออ นะ ถ้าจ๋ำได้เอาอันเนี้ยเนอะ อันเนี้ยง่ายดี อะหยังก็ ตี้ตะวันนั้นตี้เฮาเอิ้นกั๋นอะ อมตะตะบังบัง ห้ามบ่ฟังก็บะบะ คาถา คาถาตะฝน ว่าก็บะบะ เออ อมตะตะบังบัง ห้ามบ่ฟังก็บะบะอีก แม่อย่าฮู้จะจดติ๊กๆ อะ เจ้า ก๋ำลังใจ๋เน่อเจ้า เนรักษา ครับ อ้าว กราบนมัสก๋านเจ้า ขอบคุณแม่จันสมครับ ขอบคุณเน่อแม่จันสม หลัง ตันสักกำอะ ตันเปิ้นอะ เอาเมื่อคืนวันนั้นบ่ตันเต้อเนาะ บ่ตันเปิ้น อ๋อ บ่ตันเปิ้น มันกดบ่ตันเขาเนาะ เจ้า ครับ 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 เจ้า เอ้า ขอบคุณแม่ เจ้า ขอบคุณเน่อแม่จันสมเน่อ หลังกาดแม่สาย หลังกาด เดี๋ยว เจ๊จะไปศูนย์เต๊อะกะ โอ้ย ก็เปิ้นจะอู้แล้วกะ กำเดียวหื้อมันแล้วไปเป๋นอย่างไปอย่างกะ เจ๊จะไปฟั่งเข้ามาศูนย์เต๊อะแน่ เออ เนาะ เอาโทรเข้ามาใหม่เน่อ 089 214 0135 อ้าว โทรเข้ามา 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 ถ้ามี โทรเข้ามาก่อนนะ เจริญปอน อาจ๋ารย์เณรละ ขอบคุณนะคะ อันตี้อัน ขอบคุณนะเจ้าตี้มาเล่านิทานหื้อฟังนะ แม่พลอย รอบสอง เจ้า ม่วนดี แม่พลอยได้อ่านก่ออันนี้ อัน แม่พลอยบ่ใค่ได้อ่าน ได้เฮียนหนังสือพ่อง บ่ได้เฮียนหนังสือพ่อง บ่ใค่ฮู้หนังสือเต้าใดเลยนะ อ๋อ เมื่อก่อนคือ อย่างว่านั่นเนาะ บ่ปอใค่ได้เฮียนเนาะ เจ้า เพราะว่าลูกน้องหลายคน แต่หื้อน้องเฮียนแค่นั้น เออ มันสมัยนั้นตึงนักแก่หน่อยนะเนาะ เจ้า ต้องขอน้อง นั่นกะ เตื้อจะไปโฮงเฮียนลอมปอมอะ เตื้อไปโฮงเฮียนลอมปอมอะ ไปผ่อควายหื้อเขามา ไปเลี้ยงควายเน่อ เออ เดี๋ยวไปโฮงเฮียนก็ไก๋เหมือนกั๋นนะ เป๋น โล่นไปบอกคือครูอย่า เออ โล่นไปบอกคือครูอย่า ว่านี่บ่ได้เฮียนเต๊อะนะครับ หยังไปเลี้ยงควาย เติบก็บ่ได้ใส่สุมา เติบก็บ่ได้ใส่ เออ น้องกีบเอียว ฮู้พ่องบ่ฮู้พ่องนะเจ้า น้องกีบ ได้ฟัง มีความฮู้ดี น้องกีบเอียวตะป๊อบ เออ มันตึงอั้นโลด สมัยก่อนปี้ ลูกหลายน้องกีบเอียวตะป๊อบเนาะ เจ้า น้องกีบเอียวตลอด เออ น้องกีบเอียวตะป๊อบแต่แป๊บเห็นเนาะ น้องหลายคนตวย เออ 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 น่ากะ มีปี้น้องหลายคนตวย มีแปดคนก่อน โด น้องก็ดีเอา ข้าวก็ดีนึ่งเนี่ยกะ คนแต่ก่อนว่า จ้องก็ดีกำ เจ้า ขอบคุณอาจ๋ารย์เณรลักษณ์นะ วันอังคารมาเล่านิทานใหม่เนาะ ครับ วันนั้นก็ ครับ นกสองหัวเนาะ ครับ ตั๋วเดียวกั๋น สองหัวในตั๋วเดียวเนาะ แม่พลอย ครับ แม่พลอยฟังอยู่ ครับ ครับ กำเดียวจะเอา จะสรรหาเอามาเล่าแหมเนาะ เจ้า ขอบคุณเจ้า ขอบคุณเนอะ ไหว้สาเจ้า แม่ อาจ๋ารย์ แม่ เณรลักษณ์ แม่พลอย แม่พลอย เจ้า อำเภอฝาง อำเภอฝาง ขอบคุณเนอะ แม่พลอยนี่กะ รอบสองเนอะ แม่พลอย แม่พลอยรอบสองเนอะ 0892140135 เอา ฟังแล้วเป๋นจาใด ฟังแล้วม่วนกับบ่ม่วน ญาติโยมติมาได้เลย บ่ใจ้ว่าลับหลังไป บ่ใจ้หาม่วนเนี่ยนะ ถ้าบ่ม่วนก็ว่ากั๋นไปเลย ส่องหน้ากั๋นเนี่ยมันม่วนดีเนาะ เจริญปอน นมัสการครับ อ้าว จากตังใด ผมอยู่นี่ อยู่ในเมือง ฮะ ในเมือง เล่าดู อ๋อ อยู่สันต้นมือ อ๋อ สันต้นมือ มันได้นะ ได้เพราะว่าหลานแก้แล้วมันเสียดายแล้วมาอ่ะ โอ้ บ่ใจ้ว่าบ่ฮับ มันสายมันนัก เออ มันลู่กั๋น มันลู่กั๋น เอา จื้อหยังฮะ รายงานตั๋ว อ๋อ ว่า เออ จื้ออันน่ะ หัวคำ เออ หัวคำน่ะ ฮะ เดี๋ยวอยู่ที่น้ำเหลียวอะ เออ ฟังอยู่เนาะ เออ ฟังอยู่ เดี๋ยวเนี่ย เอา ขอบคุณนักๆ เนอะ ขอบ ฮะ ครับ ถามมา อันน่ะ ฝังเกลือ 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 อ้าว บ่ได้เตื้อเนาะ บ่ได้เนาะ จดนี่นะ จดบ่ตัน จดตัน เออ อ้าว เดี๋ยวบอกหื้อเน่อ ครับ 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 อ่ะ ครับ เออ เปิ้นนี่ หักไม้ปอบ่ตันเนี่ย เออ 0892140135 เอา โทรเข้ามา เออ ส่วนมากจะเป๋นเตวดานักเน่อ ศรัทธาญาติโยมเหย เจริญปอน จากตังใด แม่พรป่าเศร้า ก็เดี๋ยวยายพรจะตวยมาแล้ว เจ้า ก็เดี๋ยวยายพรจะตวยมาแล้ว วันนี้นะ หนุมานแผลงฤทธิ์นะเนาะ หนุมานแผลงฤทธิ์เนาะ เออ เดี๋ยวเจอดีของพระฤาษีนี่ก็สุดกั๋น ปิดหมดแล้วก่าเจ้า เออ หน้ากา จ้า โอ้ พระขี้เหล็กนี่นะ สุดยอดเนาะ เดือนหกเป็งนะเจ้า เดือนหกเป็งเน่อ เจ้า ครับ ครับ โอ้ ขอบคุณเน่อ แม่พรป่าเศร้าเนาะ เจ้า สาธุ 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 ขอบคุณเน่อ เจ้า ก็เดี๋ยวยายพรตะตวยมาละ ขอบคุณเน่อ อันนี้แม่พร โยมพร แม่พร ยายพรมา ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ มา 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 เปิ้นจะกู้กะลากั๋นลอ ถ้าแม่พรได้มาก็เดี๋ยวยายพรมาตวยละ เจริญปอน นมัสการเจ้า แม่ตะกะบางๆ บ่ฟังก็ลงมาบ้าๆ วันนั้นน่ะ จ๋ำได้ก่อ แม่บัวบุญเนาะ เออ ก็จ๋ำเก่ง เฮ้ย แม่บัวบุญ เจ้า แม่บัวบุญ แม่บัวบุญ แม่บัวบุญเจ้า สันทราย ม่วนดีเหรอ วันนี้อะ ครับ เออ ดีก่ะ คลายเครียดแต๊อันนี้นะ อันนี้แม่ได้ผ่านต๋าอยู่เนาะ ผ่านก่ะ เฮียนมาแล้ว เออ หน้ากา หนุมานตั๋วนี้นะ เนี่ย อ๋อ เจ้า แม่หื้อกำลังใจ๋เน่อ ครับ สาธุ สาธุเจ้า ครับ ถ้าน่ะ เจ้า ถ้าว่าใผได้อ่านมัน ได้เฮียนมานะมานีอะ มันจะมี เจ้า เออ เออ มีก่ะ ครับ เออ ครับ ครับ ได้เฮียนแล้วเจ้า ครับ เจ้า ครับ ลืมกั๋นเนาะ ลืมกั๋น ขอบคุณเน่อ แม่บัวบุญ ยายพร น่ะ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ มา ยายพร มา เจริญปอน นมัสการเจ้า เณรลักษณ์ อ้าว แม่ศรีพันธุ์ เจ้า อยู่ป่าบง บ้านป่าบง ฟังอยู่เน่อ วันนี้โทรบ่ตัน ฮะ บ่ตันเตื้อแน่ นะ โทรบ่ฮู้กี่สายละ เนี่ย เจ้า บ่ ฟังอยู่ม่วนดี บางคนก็ว่า เออ เปิ้นเลือกตี้ฮักมักตี้จัง ก็เฮาจะไปฮู้จาใดเนาะว่าใผ สายใผเข้ามาพ่องเนาะ เฮาก็บ่ใจ้ว่าฮู้ บ่ใจ้ว่า แล้วแต่ เออ สายนี้ เออ สายนี้บ่ฮับ เออ เฮาบ่เกยว่า บ่เกยว่า บ่เกยว่า เออ ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋นะเจ้า ครับ ขอบคุณแม่ศรีพันธ์เน่อ บ้านป่าบง อำเภอฝางเน่อ เจ้า แม่ศรีพันธ์ อันนี้ เจ้า แม่พันธ์ แม่พันธ์ บ่ใจ้แม่ศรีพันธ์ แม่พันธ์ เออ เอา เจ้า เอาเสริมจื้อไปเหียละ ตี้จริงก็แม่นละ จื้อศรีพันธ์ หั้น หั้น แหะ ก็แม่นแต๊แหะ แต๊ก็ศรีพันธ์นะเจ้า อันแสดงว่าเฮาถูก เจ้า บ่ได้ป่อยไก่ไป บ่ได้ป่อยไก่ เอา ขอบคุณเน่อ เจ้า ไหว้สาเจ้า ครับ ครับ ไหว้สาเจ้า อีกอะ เออ เออ มีตั๋วช่วยละ มีตั๋วช่วยละ เอ๊ะ อ่ะ หลวงพ่อนิพนธ์ อ๋อ อันยังหำนักอยู่ ยังหำนักอยู่ 46 อะ 46 ก็ยังนักอยู่ลูก เจริญปอน มาจากไหนเจ้า มาแล้ว ยายพร ร้องงัวแดง สันก๋ำแปง เจียงใหม่ มาแล้ว หือ กองหายอย่างนั้น เย่เย่ มาแล้ว ป้อตึงมากู้กะลากั๋นลอ ถ้าโยมแม่พรมาก็ได้ยายพรตวยขึ้นมาละ เอามา มา มา ยายพร จะเล่ากลอนหยัง ว่ามาเลย โอ้ วันนี้บ่เจ้าเน้อย ค่ำละ ค่ำละ ไปเกี่ยวหยังกับค่ำหมอ ก็ค่ำละ ยายพร เออ ก็ขอได้มาเป๋นก๋ำลังใจ๋กั๋นก็ปอดีละ ยายพร เจ้า เออ จะแก๋งหยังเมื่อแลงนี่ ก็ยังบ่มีหยังเตื้อ มีหยังเตื้อ ข้าว ข้าวเดียว ข้าวบ่ดายก็จิ๊นทอด กิ๋นข้าวหุง อ๋อ กิ๋นข้าวหุง เจ้า เออ จะกิ๋นข้าวหุงเน่อ กั๋วมันเป๋นข้าวนึ่งอี้ กิ๋นข้าวหุง กิ๋นข้าวนึ่งมันจะแก๊สเองได้ อ๋อ มันจะแก๊สนี่เนาะ ก็ฟังไปแล้วเจ๊ละ เมาไข้หัวอยู่อะ เมาไข้หัวเนาะ แหม อ่ะ ยายพรได้อ่านก่อ หนังสือเล่มนี้นะ ยายพรได้อ่านก่อ ก่อนสมัยก่อนมันจั้น ยกจั้นสี่เนี่ยนี่ ก็นั่นกะ ก็นั่นกะ มันอยู่ในจั้นสี่เนี่ย ยายพรได้อ่านก่อ อ่าน มันบ่เนี่ย ได้เป๋น 70 ปี๋เนี่ย เดี๋ยวเปิ้นมาลืมหมดละ ลืมแล้วเนาะ ลืมแล้วเนาะ 79 แล้ว เดี๋ยวเนี่ย เอา 79 เอา โธ่ เออ แข็งแรงเนาะ แข็งแรง แข็งแรง เอา ขอบคุณยายพรเน่อ เจ้า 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 พระเณร เจ้า เออ อีกอะ เอา ครูไปไหนล่ะ มีเนี่ย ตุ๊ลุง มีเนี่ย ตุ๊ลุง หลวงลุงอยู่ หลวงลุงเปิ้นก็อยู่เนี่ย เปิ้นก็อยู่เนี่ย เปิ้นก็คอยฟังอยู่ เพราะว่าลุ้นยายพรนะกะ เจ้า ตุ๊ลุงเนี่ยกะ ครับ เปิ้นลุ้นยายพรนะกะ อ่ะ เอา ขอบคุณยายพรเน่อ เจ้า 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 ยายพร ร้องงัวแดง สันก๋ำแปง เจียงใหม่ 0892140135 หลวงพ่อนิพนธ์ นิมนต์ครับ นี่ น้องเบี้ยว น้องเบี้ยวหายไปตางใดวันนี้หา น้องเบี้ยว ถ้าจะได้น้องเบี้ยวโทรมากำเน่อ เออ เนาะ สมาคมเดียวกั๋นไหนน้องเบี้ยวนะ เออ เนาะ เดี๋ยวก่อนเน่อ อันนี้สายใผระหว่างหลวงพ่อนิพนธ์กับน้องเบี้ยวนี่นะ หมู่ว่าเน่อ เจริญปอน ฮัลโหล เออ ฮัลโหล ฮัลโหล จากแม่ อุ๊ย แม่หอมเจ้า สันก๋ำแพง เชียงใหม่เจ้า จะขอคุยด้วยเจ้า อ้าว คุยมาเลย ว่ามาเลย ฮัลโหล ได้ยินไหมเจ้า อ๋อ ได้ยินแล้ว ได้ยินแล้ว ได้ยินแล้วว่าจะได้ คุยกับแม่หอมนะเจ้า อ้าว แม่หอมมา มาเลย ท่านมีชื่อเต็ม เรียกท่านว่าอย่างใดดีเจ้า เออ อ่ะ ถ้าจะฮ้องกั๋นก็ลูกเณร อย่างใดดีเจ้า เออ ฮ้องลูกเณรก็ปอเนาะ เออ ขอ ไม่ใช่ว่าเณรเนาะ เออ ลูกเณรก็ปอเน่อ อยากได้บทสวดอะไรป้องกันสี่ทิศ ที่ท่านเคยท่องให้ฟังอะ บทไล่ฟ้าไล่ฝน กันฝนกันลม กำเดียวก่อนเน่อ รอสักครู่เน่อ รอสักครู่เน่อ รอกำเดียว ท่านไลน์ ท่านมีไลน์ไหม ไลน์ท่านเบอร์อะไร ไม่มี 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 อาตมาพิการตางสายตา ฮะ อาตมาพิการตางสายตา อาตมาไม่สามารถจะ อ๋อ ไม่มีไลน์ มีแต่โก้ง พิการ พิการทางสายตา เออ อาตมาไม่มีไลน์ มีแต่โก้ง แล้วจะได้บทคาถา กันลมกันฝนทิศ อันนี้เป๋นก๋านสืบทอดเจตนานะโยมนะ มันเป๋น ฮะ อันนี้เป๋นก๋านสืบทอดเจตนา สืบทอดจากปู่ย่าตายายมาอีกทีนึ่งเนาะ ค่ะ ค่ะ อยากได้ค่ะ เดี๋ยวรอสักครู่เน่อ อยากได้ รอสักกำเน่อ รอสักครู่เน่อ เจ้า เจ้า ไม่ต้องส่งไลน์หรอกโยม ส่งแค่โก้งก็พอ ไอ้มันโก้งๆ เลนๆ หน่อยอะ มันบะหลากกะเกกหน่อย มันไม่มีไลน์อะ มันบะหลากกะเกกอะ 0892140135 ก็อาตมาว่ายกๆ ไปแล้วว่าอาตมาพิการตางสายต๋า ศรัทธาญาติโยมเปิ้นก็มาขอไลน์ ก็มีก้าโก้งตวยกั๋นเนาะ มีก้าโก้งกับเลนตวยกั๋นเนาะ เจริญปอน ครับผม จากตังใด ครับ จากตังใด เออ เนี่ย ก็ตี้เก่าเนี่ย ฮะ ตี้เก่าเนี่ย เออ ก็ตี้เก่านะก้า ฮะ เออ เออ เอา โยมแสดงว่าโยมกดซ้ำขี้เก่า กดตั๋วโทรซ้ำขี้เก่าเนาะ มันก็เลยเป๋นขี้เก่าเนาะโยมเนาะ เจริญปอน ติดแล้ว เจ้า เอ้า จากตังใด แม่ลงยองเน่อ อ๋อ แม่ลงยองเนาะ เจ็ดยอด เออ เจ็ดยอด โอ้ ครับ ฟังนิทานม่วนดี เออ อันนี่นะ ลุงเณร แม่ลงใค่ฟังไอ้นิยายของธรรมะตี้ลีลาวดีน่ะ โอ้ มันยาวแหม มันปดโถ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  โอ้ มันยาวเน่อ ลีลาวดีนะ พระเรวตะนะ ฟังเตียน104นี่เปิ้นเอาเปิดต๋อนดึกๆ นั่นแล้วก็มันจบแล้วครับ จบครับ ก็แม่ลงก็ ของคณะเกศทิพย์อะเนาะ เออ บ่ บ่ เปิ้นตี้เปิ้นเล่าน่ะ เปิ้นเล่า เปิ้นก็มีเสียงแม่ญิงของผู้จายของเอกอะ ก็น่ะกะ ของคณะเกศทิพย์ เออ เรวตะน่ะ เออ คณะเกศทิพย์ ปออาทร พาทีพัฒนะ แล้วก็แม่ลินดา เกศศิริ สองกู่พระกู่นางเปิ้น ครับ เนาะ มันยาวจ้ะ ครับ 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 ละครสยาม81เนี่ย คณะเกศทิพย์เนี่ย ปออาทรกับแม่ลินดาเนาะ เจ้า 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 เออ ก็เป๋นหยังเนาะ ลุงเณรเน่อ ครับ ขอบคุณเน่อ ครับ เอาอยู่หมั้นขวัญยืน ครับ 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 อ้าว จ้ะ ขอบคุณ อ่ะ อาตมาพักสายได้อี้เนาะ เอาละญาติโยม ตะกี้ ญาติโยมเปิ้นว่า ใค่ฮู้ เรื่องฝังเกือ ตะกี้นะ ปอจับใจ๋ความว่าโยมเปิ้นต้องก๋านกำฝังเกือ จดไว้เน่อ แล้ววันศุกร์หน้าจะมาถามนะว่าจ๋ำได้ก่อ วิธีฝังเกือ ตรงหื้อทำวันในวัน เดือนหกเหนือขึ้น1ค่ำ ญาติโยมก็ เอาเกือมาสี่ก๋ำ แป๋งเกือไปสี่ก๋ำ สี่ปุ้น แล้วก็ขุดในทิศตะวันออกก่อน แล้วก็ขุดทิศใต้ ขุดทิศตะวันตก แล้วก็ขุดทิศเหนือ แล้วก็เอาเกือจ่อมไปตางทิศตะวันออก คือว่าอิ นะ อ อิ อิ อ อ่าง สระอิ แล้วก็ทิศใต้ว่าสวา ส ว อา สวา ทิศตะวันตกว่าสุ แล้วก็มาทิศเหนือว่ารวดเดียวอิสวาสุ อันนี้ก๋านฝังเกือ ส่วนแม่อุ๊ยหอมนี่ก่ะ สันก๋ำแปง ตะกี้ ถามเรื่องว่า คาถา กั้งกาลม คาถาตะลมสี่ทิศ พอแม่หันมันดำๆ แดงๆ ฟ้าฮ้องขะลึ่งขะลึ่งอะ เฮาต้องก๋านไว้ก่อนละ แม่จะไปรอหื้อมันมา ถ้ามันมานี่มันจะเป๋นกั้งเป๋นแก๊น เฮาหันว่าบ่เป๋นท่าแล้วบ่ หันว่ามันดำๆ แดงๆ กั๋วมันมานี่ เฮาต้องกั้งกาไว้ ตะไว้ก่อน แม่ก็เป่าใส่มือเน่อ โอมจ๊างดำกิ๋นข้าวเปลือก โอมจ๊างเผือกกิ๋นข้าวสาร โอมจ๊างดำกิ๋นข้าวเปลือก โอมจ๊างเผือกกิ๋นข้าวสาร ถ้าแม่บ่ได้อันใด หื้อยึดเอาคาถาจบธรรม คาถาจบธรรม กำว่าเสด็จ แม่ก็ใส่โอมเข้าไป โอมเสด็จ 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 เจ็ดคาบ อันนั้นก็ขว้างไปตังสี่ทิศ อันนี้ก็จะกั๋นลม อันนี้กั๋นลม อันนี้กั๋นลมเน่อ คาถาฝังเกลือก็กั๋นลมเหมือนกั๋น บ่หื้อลมมาในสวนเฮา ในบ้านในจองของเฮา ละศรัทธาญาติโยมเหย อาตมาก็หันว่าปอสมควรแก่ก๋าลเวลา อาตมาขอขอบคุณทุกเสียงทุกสาย ตี้ศรัทธาญาติโยมได้มาอู้มาจ๋ากั๋น ได้เปิดสายวันนี้ ศรัทธาญาติโยมตี้ยังบ่ได้โทรเตื้อ อดเอา คืนวันอังคารเน่อ คืนวันอังคารนั้นเป๋นรายก๋านของอาตมาภาพโดยตรง คืนวันอังคารเป๋นรายก๋านของอาตมาภาพโดยตรง นี่ก็ก้อยโทรมาคืนวันอังคารเนาะ วันนี้มันโจ๋นจ๊อกด้วยเวล่ำเวลา อาตมาจะขออำลาจากศรัทธาญาติโยมไปเหียก่อน เอาไว้วันศุกร์หน้า ถ้ามีเวลาและโอกาส อาตมาภาพจะมานั่งอู้นั่งจ๋าศรัทธาญาติโยมแถม วัน